އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ހާޓްފެލްޓް ޕޭރެންޓިން ޖާނީގެ ތިންވަނަ އެޕިސޯޑަށް ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ. އަޅުގަނޑަކީ ފާތިމަތު އުޝާމާ. މިއަދު ވާހަކަ ދައްކަން މިއުޅޭ މައުޟޫޢަކީ އަދަބު ދިނުމާ، ކުދިން ޑިސިޕްލިން ކުރުމާ، އަދި ކީރިތި ރަސޫލާގެ ޙަޔާތްޕުޅުގެ މައްޗަށް ބިނާކޮށް، މިކަންތައްތައް ކުރިއަށް ގެންދާނީ ކިހިނެއްތޯ. ކުދިންނަށް އަދަބު ދިނުމުގެ ވާހަކަޔަކީ ވަރަށް ގިނަ ބެލެނިވެރިންގެ ތެރޭގަ ވަރަށް ބައިވަރު ޖަޒުބާތުތަކެއް އޮހިގެންދާ މައުޟޫޢެއް. މިކަމާ ބެހޭގޮތުން އަޅުގަނޑު އެންމެ ފުރަތަމަ ވެސް ފެށުމުގެ ކުރިން ވެސް ބުނަން ބޭނުންވަނީ، އިލޮށިފަތީގެ ބާރުގެ ވާހަކަ ހުރިހާ ބެލެނިވެރިން ދެއްކި ކަމުގަ ވިޔަސް، ކީރިތި ރަސޫލާގެ ޙަޔާތްޕުޅުގަ ދުވަހަކުވެސް ކުއްޖެއްގެ ގައިގަ ޖައްސަވާފައެއް ނުވޭ. އެހެންމަ މިއީ މި ހުރިހާ އާގިއުމަންޓަކަށް ނޫނީ މި ހުރިހާ ދެކެވޭ ވާހަކަތަކަކަށް ނިމުމެއް އަންނާނެ ވަރުގެ ސްޓޭޓްމަންޓެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އެހެންމަ ހިނގާ މިއަދުގެ މައުޟޫޢާގެން ކުރިއަށްދާ. މިއަދުގެ މައުޟޫޢަކީ ކިހިނެއްތޯ ކުދިން ޑިސިޕްލިން ކުރާނީ، އަދި ކުދިންނަށް އަދަބު ދޭންޖެހިއްޖެ ހާލަތެއްގަ ކިހިނެއްތޯ އަދަބު ދޭނީ. އެހެންމަ ވަރަށް ގިނަ ފަހަރަށް ބެލެނިވެރިންނަށް އެބަ ހީވޭ، ޑިސިޕްލިން ކުރުމުގެ މާނަޔަކީ ކުއްޖާޔަށް ކަންކަމުގަ ނޫނެކޭ ނުބުނުމޭ، ނޫނިޔަމު ކުއްޖާޔަށް ކަންކަމުގަ ބައުންޑްރީސް ނުބެހެއްޓުމޭ. ބައުންޑްރީއަކީ ވަރަށް މުހިއްމު ކަމެއް. އެންމެ ތުއްތުއިރުންސުރެއްވެސް ކުދިންނަށް އެބަ އިނގެންޖެހޭ ކޮންމެ ކަމެއްވެސް މި ކުރަންޖެހެނީ ހުދޫދެއްގެ ތެރޭގަކަން. އެއީ އިސްލާމް ދީނަކީވެސް އަޅުގަނޑުމެންނަށް އެ ހުދޫދުގެ ތެރޭގަ ހުރެގެން ކަންތައްތައް ކުރުމަށް އުނގަންނައިދޭ ދީނެއްކަމުގަ ވާތީ އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ ތުއްތު ކުދިންނަށްވެސް މިކަންތައްތައް އެންމެ ކުޑައިރުންސުރެއްވެސް ކިޔާދޭން. އެހެންމަ ޑިސިޕްލިންގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާ ކަމުގަ ވާނަމަ، ޑިސިޕްލިން ކުރެވޭނެ ބައިވަރު ގޮތްތައް އެބަ ހުރޭ. އޭގެ ތެރޭގަ ޖެންޓަލް ޕޭރެންޓިންއަކީ ވަރަށް އާއްމުކޮށް ހަމަ މިހާރު ދެކެވޭ މި ޕޭރެންޓިން ސްޓްރެޓަޖީއެއް. ޖެންޓަލް ޕޭރެންޓިންގ އަސްލުގަ ކުއްޖާގެ އިހުސާސްތަކަކީ ކޮބާކަން ވަރަށް ބޮޑަށް އެބަ ބަލައިގަނޭ. ކުއްޖާ ރުޅި އަންނަނީ ކޮން ކަމަކާތޯ، ކުއްޖާ ދެރަވަނީ ކޮން ކަމަކާތޯ، ކުއްޖާ ފޫހިވަނީ ކޮން ކަމަކާތޯ، މި ހުރިހާ ކަމަކާ ބެހޭގޮތުން ވެސް ބެލެނިވެރިން ވަރަށް ބޮޑަށް ވިސްނާ އެބަ ފިކުރު ކުރޭ. ހަމަ މީގެ އިތުރަށް ކުދިންގެ ކައިރީގަ އެބަ އަހާ ކުދިންނަށް މި ކަންތައްތައް އިހުސާސް މި ވަނީ މަންމަ ނޫނީ ބައްޕަ ކިހިނެއް ހެދީމަތޯ، ނޫނީ ސްކޫލްގަ ކިހިނެއް ވީމަތޯ. އެހެންމަ ޖެންޓަލް ޕޭރެންޓިންއަކީ ވެސް ހަމަ ކުދިން ޑިސިޕްލިން ކުރުމުގެ ތެރެއަށް އަންނަ ޕޭރެންޓިން ސްޓްރެޓަޖީއެއް. އޭގެ އިތުރަށްވެސް އަޅުގަނޑުމެން އެބަ ވިސްނަން ޖެހޭ ބައުންޑްރީއެއްގެ ތެރޭގަ، ހުދޫދުތަކެއްގެ ތެރޭގަ ކުދިން ތަރުބިޔަތު ކުރަމުން ދާއިރު، އަޅުގަނޑުމެންނަށް ދިމާވާ ގޮންޖެހުންތަކާ އަޅުގަނޑުމެން ކުރިމަތި ލާނީ ކިހިނެއްތޯ އާމެދު އަޅުގަނޑުމެން ހުދު ބެލެނިވެރިންގެ ހައިސިއްޔަތުން އެބަ ޖެހޭކަން ވިސްނާލަން. ޑިސިޕްލިން ވުޖޫދަށް އައިސް މި އިންނަނީ ލެޓިން ބަހަކުން، އެއީ ޑިސިޕްލީނާ ކިޔާ ބަހަކުން. މި ބަހުގެ ހަގީގީ މާނަޔަކީ ކުދިންނަށް އުނގަންނައިދިނުން، ޓު ޓީޗް. އެހެންމަ އަޅުގަނޑުމެން މި ޖެހެނީ ކުދިންނަށް ރަނގަޅު ގޮތްތަކާ، ރަނގަޅު އުސޫލުތަކާ، އެ ހުދޫދެއްގެ ތެރޭގަ ކަންތައްތައް ކުރުމަކީ ކޮބާކަން ކުދިންނަށް އުނގަންނައިދޭން، ޓު ޓީޗް. އެހެންމަ މިތާގަ ކީރިތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅަށް ބަލާލާފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް އެބަ ފެނިގެންދޭ ކީރިތި ރަސޫލާ ކުދިން ތަރުބިޔަތު ކުރުމުގަ ވެސް އަދި ކަންކަން މީހުންނަށް ބުނެދިނުމުގަ ވެސް ގެންގުޅުއްވީ ވަރަށް މަޑުމައިތިރި، ވަރަށް ލޯބިން ގެންގުޅޭ އުސޫލުތަކެއްކަން. އެހެންމަ މިތާ އަޅުގަނޑުމެން އެބަ ވާހަކަ ދައްކާލަން ޖެހޭ ކޮބާތޯ އެ އުސޫލުތަކަކީ. އެ އުސޫލުތަކުގެ ތެރޭގަ މި ހިމެނެނީ އަޅުގަނޑުމެންގެ ކިބައިގަ ހުންނަ ރަނގަޅު ސިފަތައް ކުދިންނަށް މޮޑެލް ކޮށްދީ، ކުދިންނަށް އެކަންތައްތައް ދަސްކޮށްދިނުން. އެއީވެސް ރަނގަޅު ޑިސިޕްލިން ކުދިންނަށް ދަސްކޮށްދެވޭނެ ގޮތެއް. އޭގެ އިތުރަށް އަޅުގަނޑުމެންވެސް އަޅުގަނޑުމެންގެ އަމަލުން އެކަން ދައްކާ، ކުދިންނަށްވެސް މީ ކަން ކަންތައްތައް ކުރަންވީ ގޮތަކީ ބުނެދިނުން. ހަމަ މީގެ އިތުރަށް އަޅުގަނޑުމެން އެ ދައްކަން ބޭނުންވާ ބިހޭވިއަ ނޫނީ އެ ދައްކަން ބޭނުންވާ ޑިސިޕްލިންއެއް އަޅުގަނޑުމެންގެ ބަހާ އަމަލުން ވެސް ކުދިންނަށް ދެއްކުން. މިއީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުގަ އެންމެ ބޮޑަށް ކުރެއްވި އެއްކަންތައް، ބަހާ އަމަލާ އެއްގޮތްކޮށް ކުދިންނަށް ތަރުބިޔަތު ދިނުމުގަ އެ އުސޫލުތައް ބޭނުން ކުރުން. އެހެންމަ ޑިސިޕްލިންއަކީ ވަރަށް ފަސޭހައިން ކުދިންނަށް ދަސްކޮށްދެވޭނެ އެއްޗެއް. އެންމެ ކުޑަކުޑަ އިރުންސުރެ ކުދިންނަށް މިކަންތައްތައް އަޅުގަނޑުމެން މޮޑެލް ކޮށްދޭ ކަމުގަ ވާނަމަ، ނޫނީ ބުނެދޭ ކަމުގަ ވާނަމަ، ބައެއްފަހަރަށް އަޅުގަނޑުމެންނަށް ވާގޮތެއް އެއީ ކުއްޖަކު ވަރަށް ހިތްހަމަ ނުޖެހޭ ކަމެއް ކޮށްފާނެ. އެކަމަ އަޅުގަނޑުމެންނަށް އެކަން އެބަ ވޭ މަޖާ ކަމަކަށް ވެގެން، އެކަމާ ބެހޭގޮތުން ހީ، އެކަމުގެ ވާހަކަ އެހެން މީހުން ކައިރީގަ ދައްކާ، އެކަހަލަ ކަންތައްތައް އެބަ ކުރޭ. އޭރަށް ކުދިންނަށް މި ވަނީ ކޮންފިއުޝަންއަކަށް، ކުދިންނަށް ނޭނގި އަސްލުގަ މި ކުރެވެނީ ރަނގަޅު ކަމެއް ކަމެއް ނޫނީ ގޯސް ކަމެއް ކަމެއް. އެހެންމަ އެ ކޮންފިއުޝަންގެ ތެރޭގަ ކުދިން މި ކުރަނީ ވީހާވެސް ބޮޑަށް ބޮޑެތި މީހުންގެ ނޫނީ އެހެން މީހުންގެ ސަމާލުކަން ލިބޭ ކަންތައްތައް. އެހެންމަ ޑިސިޕްލިންއަކީ ކުދިންނަށް އަސްލުގަ އެހާ އެހާ ބޮޑަށް ކޮންޓްރޯލް ނުކޮށް، އެކަމަކު ކުދިންނަށް އަޅުގަނޑުމެންގެ އަމަލުން ވެސް އަދި ކިޔާދީގެން ވެސް އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އިތުރުން އެހެން ރަސޫލު ބޭކަލުންގެ ހަޔާތްޕުޅުގެ މައްޗަށް ބިނާކޮށް ވާހަކަތައް ކިޔާދީ އެކަހަލަ ކަންކަމުން ވެސް ހަމަ ދަސްކޮށްދެވޭނެ އެއްޗެއް. އަޅުގަނޑުމެން ވިސްނަންވީ، އަޅުގަނޑުމެންގެ ކުދިން އަޅުގަނޑުމެންނަށް ޑިސިޕްލިން ކުރެވޭނީ، އަޅުގަނޑުމެންގެ ކުދިންގެ ހިތުގަ އެ ޑިސިޕްލިންއާ ބެހޭގޮތުން އެ އޮންނަ ލޯބިވެސް ޖައްސައިގެންކަން. މިސާލަކަށް ހިނގާ ބަލަމާ، އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ ކުދިންގެ ކިބައިގަ ނުހުންނަ ސިފައެއް މީ ކެތްތެރިކަން. ދެން ބައެއް ފަހަރަށް ހަމަ އަޅުގަނޑުމެން ކޮންމެ ކަމެއްގެ ތެރޭގަ ހުރިކަމުގަ ވިޔަސް އެބަ ކުދިން އަޅުގަނޑުމެންނަށް ހަމަ ހުއްޓާނުލާ މަންމީ، މަންމީ، މަންމީ ކިޔާފަ ގޮވާ ފަހަރުވެސް އެބަ އާދޭ. ނޫނީ ފޯނެއްގަ ހުރިއްޔާމުން އަދި އަމުދުން ނޫނީ މީހަކު އައިއްސަ ހުރިއްޔާ ކުދިންގެ ފަރާތުން އެހެން ބިހޭވިއަރތައް ވެސް ފެންނަ ފަހަރު އެބަ އާދޭ. އެހެންވީމަ މިކަހަލަ ހާލަތްތަކުގަ އަޅުގަނޑުމެން ކަންތައްތައް ކުރާނީ ކިހިނެއްހޭ؟ މިކަހަލަ ހާލަތްތަކުގަ ވެސް އަޅުގަނޑުމެން މި ކަންތައް ކުރަން ޖެހޭ ގޮތަކީ، އެ ކުރަން ހުރި ކަމެއް ހުއްޓާފަ ވިޔަސް ކުދިންނަށް މި ބުނެދޭން ޖެހެނީ ކެތްތެރިކަމުގެ މުހިއްމުކަން އަދި ކުދިންނަށް ކުދިން ދައްކާ ވާހަކަ އަޑުއަހަން އަޅުގަނޑުމެން ފުރުސަތު ދޭނެކަން، އަދި ކުދިންނަށް ސަމާލުކަން ވެސް ދޭނެކަން. އެކަމަށް އަޅުގަނޑުމެން މި ޖެހެނީ ކުދިންނަށް ބިއުޓިފުލް ޕޭޝަންސް ނުވަތަ ޞަބްރުން ޖަމީލް ކުދިންނަށް ދަސްކޮށްދޭން. އެއީ ކުދިންނަށް ވެސް އެބަ އެނގެން ޖެހޭ ހަޔާތުގެ ހުރިހާ ކަމަކީ ބޭނުންވާ ވަގުތެއްގަ ވަގުތުން ވަގުތަށް ވާނެ ކަންތައްތަކެއް ނޫންކަން. އެހެންމަ ކެތްތެރިކަމުގެ ތެރެއިން ވެސް ކުދިންނަށް ވަރަށް ބޮޑަށް ޑިސިޕްލިން އެބަ ދަސްވެގެން ދޭ. ދެން މި އަންނަނީ ޕަނިޝްމަންޓް. ޕަނިޝްމަންޓަކީ ވަރަށް ބޮޑަށް ރިއެކްޓިވް އެއްޗެއް. އޭގެ މާނައަކީ އަޅުގަނޑުމެން ކުދިން ގިނަ ފަހަރަށް މި ޕަނިޝް ކުރަނީ އަޅުގަނޑުމެންގެ ކޮންޓްރޯލްގެ ތެރެއިން އެކުދިން ގެންނަން، އެކުދިން ބިރު ދައްކަން، ނޫނިޔާމު އަޅުގަނޑުމެން ބޭނުންވާ ގޮތަށް އެކުދިންގެ ކަންތައްތައް ކޮންޓްރޯލް ކުރުމަށްޓަކާ. އޭރަށް މި ވާގޮތަކީ ކުދިން އެ ކަންތައްތައް ކުރާ ހިތަކުންނެއް ނޫން މި ކުރަނީ. މައިންބަފައިން ދެކެ ބިރުން މަންމަ ހަޅޭއްލަވާފާނެތީ، ބައްޕަ ހަޅޭއްލަވާފާނެތީ، ނޫނީ ޖަހާފާނެތީ، ބޭނުންވާ އެއްޗެއް އަތުލަފާނެތީ، މިކަހަލަ ސަބަބަކާ ހެދި އަސްލުގަ ކުދިން މި ޕަނިޝްމަންޓަށް މި ބިރުގަންނަނީ. އެހެންމަ އަޅުގަނޑުމެން ވިސްނަންވީ ކަމަކީ ޕަނިޝްމަންޓާ ޑިސިޕްލިންއާ ކުދިން އަދަބުވެރި ކުރުމާ ކުދިންނަށް އަދަބު ދިނުމާ މިއީ އަދި ވަރަށް ތަފާތު ދެ އެއްޗެއްކަން. ކުދިން އަދަބުވެރި ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މި ޖެހެނީ ކުދިންނަށް ރަނގަޅު އުސޫލުތަކާ ރަނގަޅު ގޮތްތައް ކިޔާދޭން. އެހެންމަ ކިޔާދޭއިރު އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ ފަރާތުން ވެސް އެ އަމަލުތައް ދައްކަން. މިސާލަކަށް ބުނަންޏާ އަޅުގަނޑުމެން ރުޅި އަންނަ ކޮންމެ ފަހަރަކު އަޅުގަނޑުމެން މި ހަދާ ގޮތަކީ ހަޅޭއްލަވައިގަނެ، އަތުގަ އޮންނަ މީ އެއްޗަކުން އަނެއް މީހާގެ ގައިގަ ޖަހާ، ކޮއްޕާ، ޒުވާބުކޮށް، އެ ހުރިހާ ކަމެއް ކުރީމަ އަޅުގަނޑުމެން އުއްމީދުކޮށްގެން ނުވާނެ އަޅުގަނޑުމެންގެ ކުދިން ރުޅިއައިމަ އެނޫން އަމަލެއް ދައްކަފާނެ ކަމަށް. އެއީ އަޅުގަނޑުމެން ދެއްކި އެއްޗެއް އަޅުގަނޑުމެންގެ ކުދިންނަށް ފެނިގެން އެކުދިން މި ތަރުބިޔަތު ވަނީ ދެއްތޯ؟ އެހެންމަ ޑިސިޕްލިންގެ ތެރޭގަ އެބަ އާދޭ މޯޓިވޭޝަން ކުދިންނަށް ދިނުން ނޫނީ ކަންތައްތައް ކުރުމުގަ ކުދިންގެ ހިތުގަ ލޯބި ޖެއްސުން. ހިނގާ ބަލަމާ، ދެ ވައްތަރެއްގެ މޯޓިވޭޝަން އެބަ ހުރޭ. އެންމެ ފުރަތަމަ ވައްތަރަކީ އިންޓްރިންސިކް މޯޓިވޭޝަން. މިބުނާ ހިތުގެ އަޑިން ކުދިން ކަންތައްތައް ކުރާ ހިތުން ކުރުމަށް. އެކަމަށްޓަކާ އަޅުގަނޑުމެން މި ޖެހެނީ ތުއްތު އިރުންސުރެ ވެސް ކުދިންގެ ހިތުގަ ކަންކަމަށް ލޯބި ޖައްސަން. މިސާލަކަށް ހިނގާ ބަލަމާ، ކުދިން ގޭގެއަށް ވަންނައިރު އައްސަލާމް ޢަލައިކުމް ގޮވުން. މީ ވަރަށް ރާއްޖޭގަ ވެސް މިހާރު ނެތިގެން ދާ ކަމެއް ކަމަށް އަޅުގަނޑަށް ފާހަގަ ކުރެވެނީ. ގޭގެއަށް ވަންނައިރު ވެސް މީހުން ހަމަ ގޭގޭގެ އެންމެ އަޑިއަށް ވަދެގެން އެބަދޭ ސަލާން ނުގޮވާ. އޭގެ ބަދަލުގަ ހިނގާށޭ އަޅުގަނޑުމެން އަސްލުގަ ކުދިންނަށް އައްސަލާމް ޢަލައިކުމްގެ މާނައަކީ ކޮބާކަން ކިޔާދިނުން. އަޅުގަނޑުމެން މި ދެނީ އަޅުގަނޑުމެންގެ ފަރާތުން މި ބްލެސިންއެއް އެހެން ފަރާތަކަށް ދެއްތޯ؟ އަދި ހަމަ އެގޮތަށް އެމީހުން ވަޢަލައިކުމުއްސަލާމް ބުނީމަ އެމީހުންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ވެސް މި ލިބެނީ ހެޔޮ ދުޢާއެއް. އެހެންވީމަ ކިހިނެއްތޯއޭ ވާނީ މި އާދަ ހަރުލެއްވުމުގެ ގޮތުން އަޅުގަނޑުމެން އެންމެ ތުއްތު އިރުންސުރެ ވެސް ކުދިންނަށް މި އާދަ ވެސް ދަސްކޮށްދިނުން. ހަމަ މީގެ އިތުރުން ރުޅިއަންނަ ކޮންމެ ފަހަރަކު ކުދިން ކައިރީގަ ބްރީތިން އެކްސަސައިޒް ކުރަން ކިޔާދީ، ވަށައިގެންވާ މާހައުލުން ފެންނަ އެއްޗެހި ބުނެދޭށޭ ބުނެދީ، މި ހުރިހާ ކަމެއް ކުރީމަ މިވާގޮތަކީ ކުދިންނަށް އެބަ އެނގޭ އަމިއްލަ ޖަޒުބާތުތައް ވެސް ކޮންޓްރޯލެއްގެ ތެރެއަށް ގެންނަން. މީގެ އިތުރަށް އެބަ ފެނޭ މައިންބަފައިންގެ ފަރާތުން ވެސް ވަރަށް ބޮޑަށް ހަމަ ކުދިން ތަރުބިޔަތު ކުރުމުގަ ހިތްވަރާ އަޒުމާ މީގެ އިތުރުން ކެތްތެރިކަން ދައްކާތަން. އެއީ އަޅުގަނޑުމެން ކެތްތެރިކަން ނުދައްކާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ކުދިންނަކަށް އެ ކެތްތެރިކަން ދަހެއް ނުވާނެ ދެއްތޯ؟ އެހެންމަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ހަޔާތްޕުޅަށް ބަލާލި ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ކުދިންނަށް އުނގަންނައިދިނުމަކީ، ކުދިންނަށް ޓީޗް ކޮށްދިނުމަކީ، އަޅުގަނޑުމެންގެ ރަސޫލާ ވަރަށް ބޮޑަށް ބާރުއެޅުއްވި ކަމެއްކަން. އެއީ އެއްވެސް ކުއްޖަކީ ހަމަ ކުރިން އެޕިސޯޑްތަކުގަ ވެސް ބުނިހެން، ދުނިޔެއަށް އަންނައިރު ވަކި ގޮތަކަށޭ އުޅެން ޖެހޭނީ، އެ މެނުއަލްއަކާ އެއްކޮށް އަންނަ ކުދިންނެއް ނޫން. އެހެންވީމަ، ހިނގާށޭ ބަލަމާ ފުރަތަމަ މި ދެއްކި އިންޓްރިންސިކް މޯޓިވޭޝަން. ތުއްތު އިރުންސުރެ ކަންކަމަށް ކުދިންގެ ހިތުގަ ލޯބި ޖައްސައިގެން އެކަންކަން ކުރުވައިފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ނުޖެހޭނެ ކުދިންނަށް އެކްސްޓްރިންސިކް މޯޓިވޭޝަން ދޭކަށް މިބުނާ ހަދިޔާ ބަދިޔާ ދޭކަށް. އެއީ އެކްސްޓްރިންސިކް މޯޓިވޭޝަނަކީ ކުދިންގެ ކިބައިގަ އާދައެއް ހަރުލެއްވުމަށްޓަކާ ކުދިންނަށް އަޅުގަނޑުމެން އެއްޗެހިތަކެއް ދީގެން ކުދިން ލައްވާ ކަންތައްތައް ކުރުވުން. މިސާލަކަށް ބައެއް ކުދިންނަކީ އެހާ ފަސޭހައިން އިންޓްރިންސިކަލީ މޯޓިވޭޓް ވާ ކުދިންނަށް ނުވެދާނެ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، މިސާލަކަށް ކުދިން ކޮންމެ ފަހަރަކު ސަލާން ގޮވާލައިފި ކަމުގަ ވާނަމަ، ސްޓާއެއް ދިނުން، ނޫނިޔާ ކުދިންނަށް މެޓައެއް ކަހަލަ އެއްޗެއް ދިނުން. އެކަހަލަ ކަމެއް ކޮށްގެން ވެސް ކުދިންގެ ލައްވާ މި އާދަތައް ހަރުލެއްވިދާނެ. އެއީވެސް އަސްލު ކުދިންގެ ހިތުގަ ކަންކަމަށް ލޯބި ޖެއްސުމަށްޓަކާ އަޅުގަނޑުމެން ކުރާ ކަންތައްތައް. ދެން މި އަންނަނީ އަދަބުގެ ވާހަކަޔަށް. އަދަބު ދިނުމުގަވެސް އަޅުގަނޑުމެން އެބަ ގެންގުޅެން ޖެހޭ ކޮންމެސް ކަހަލަ ހުދޫދެއް. އެއީ އަދަބު ދިނުމުގަވެސް އެބަ އޮވޭ ކުދިންނަށް އަނިޔާވެރި ނުވުން އެންމެ ފުރަތަމަ ކަމަކަށް. ދެން މި އަންނަނީ އެއްކަލަ އިލޮށިފަތީގެ ވާހަކަޔާ، ފައިވާން ކިބައިގެ ވާހަކަޔާ، މި ހުރިހާ އެއްޗެއް. އަޅުގަނޑުމެން އެބަ ގަބޫލު ކުރަން ޖެހޭ ފިތުރަތުގެ ސާފު ތޯހިރުކަން މަތީގަ ދުނިޔެއަށް އަންނަ ކުއްޖަކު ކޮންމެސް ގޮތަކަށް ބަދަލު މިވަނީ އަޅުގަނޑުމެން ބޮޑެތި މީހުންގެ ސަބަބުން. ނޫނީ ވަށައިގެން އުޅޭ މާހައުލުން އެކުއްޖާއަށް ފެންނަ އެއްޗެއްގެ ސަބަބުން. އެހެންވީމަ އެކުއްޖާއަށް އަނިޔާވެރިވެ، އެކުއްޖާގެ ގައިގަ ތަޅާ، އެކުއްޖާ ބޭރަށްލާ، އެކުއްޖާ ބިންމަތީ ނިންދަވާ، އެކުއްޖާ މީހުންގެ ތެރެއަށް ނުނެރި ކޮޓަރީގަ މި ބަހައްޓާ، މި ހުރިހާ ކަމެއް ކުރީމަ އަސްލުގަ އަޅުގަނޑުމެންނަށް ކޯޗެއްބާއޭ ކުއްޖާއަށް މި ދަސްކޮށްދެވެނީ؟ މީގެން އެއްވެސް ކަހަލަ ޑިސިޕްލިނެއް ބާއޭ މި ދަސްކޮށްދެވެނީ؟ ނޫނިޔާމުން އަޅުގަނޑުމެން ބެލެނިވެރިންގެ ހަރުކަށިކަން ބާއޭ؟ އެހެންވީމަ އަދަބަކީވެސް ވަކި ހިސާބަކަށް ދިޔައިމަ ދޭންޖެހޭނެ އެއްޗެއް. އެކަމަކު އަދަބުގެ ތެރޭގަވެސް އެބަ އިންނަން ޖެހޭ ކުއްޖާ ޑިސިޕްލިން ކުރުމަށްޓަކާ އެ ކުއްޖާއަށް ދޭ އަދަބުތައް. މިސާލަކަށް އަޅުގަނޑަށް ހަމަ ވަރަށް ކަމުދާ އަދަބެއް އެއީ މި ހޯމްވޯކް ނެހެދީމަ އަޅުގަނޑުމެންގެ ޓީޗަރުން އަޅުގަނޑުމެން ލައްވާ ބައެއް ފަހަރު އެބަ ޖުމްލަ އެއްޗިހި ލިޔުއްވާ 100 ފަހަރަށް. އެއީވެސް އަދަބެއް. އެކަމަކު އެ އަދަބުގެ ސަބަބުން މިވާގޮތަކީ އަތުލިޔުން ވެސް އެބަ ރީތިވެގެންދޭ. ހަމަ މީގެ އިތުރަށް ކުއްޖާއަށް މަޑުން ތަނެއްގަ އިނދެގެން އެކަމެއް ކުރުމަށްޓަކާ ވެސް އެބަ ފުރުސަތުތަކެއް ލިބިގެންދޭ. މިކަހަލަ އަދަބުތައް މައްސަލައެއް ނެތޭ ކުދިންނަށް ދިނުން. އެކަމު ކުދިންގެ ގައިގަ ތަޅާ، އަޅުގަނޑުމެން ދުލަށް އައިހާ އެއްޗެއް ކުދިންނާ ދިމާލަށް ކިޔާ، މިކަހަލަ ކަންތައްތައް ކުރީމަ މިވާގޮތަކީ ކުދިންގެ ހިތުގަ އަޅުގަނޑުމެންނަށް މި އޮންނަ ލޯބި ވެސް އަދި އިހުތިރާމް ވެސް އަދި އެ އޮންނަ އެމޯޝަނަލް ސޭފްޓީ ވެސް ނެތިގެން މިދަނީ. ދެން މިތާނގަ ވަރަށް މުހިއްމު ކަމެއް މީ އަޅުގަނޑުމެން ކޮށްދޭނަމޭ ބުނެފި ކަމެއްވިއްޔާ އަޅުގަނޑުމެން ބެލެނިވެރިން ކުދިންނަށް އެކަމެއް ކޮށްދިނުން. މިސާލަކަށް މިވެނި ކަމެއް ކޮށްފިއްޔާ މިވެނި އެއްޗެއް ގަންދޭނަމޭ، މިވެނި ތާކަށް ގެންދާނަމޭ، އެހެން ބުނެފި ކަމުގަ ވާނަމަ އެގޮތަކަށް ކަންތައްތައް ކުރީމަ މި ވާގޮތަކީ ކުދިންނަށް އެ އިންނަ އިތުބާރުވެސް އެބަ ބެލެނިވެރިންގެ މައްޗަށް ގާއިމްވެގެންދޭ. ހަމަ މީގެ އިތުރުން ކުދިންނަށްވެސް އެބަ ގަބޫލު ކުރެވޭ ބެލެނިވެރިން މިވެނި ކަމެއް ކޮށްދޭނީ ތިމަންނަ މިވެނި ކަމެއް ކޮށްފިއްޔާކަށް. އެހެންވީމަ އަޅުގަނޑުމެން ބުނާ ބަހުގަ ހިފެހެއްޓީމަ ކުދިންނަށް އޭގެން ވަރަށް ބައިވަރު ފައިދާތަކެއް އެބަވޭ. އެހެންވީމަ މި ކަންތައްތަކުގަވެސް އަޅުގަނޑުމެން މި ވިސްނަންވީ އަދަބު ދިނުން ފުރަތަމަ އިސް ނުކޮށް، ކުއްޖާއަށް ކަންތައްތައް ކިޔައިދިނުން އިސްކުރަން. މިސާލަކަށް ބުނަންޏާ، ކުޅޭ އެއްޗެހި ކުޅެ ނިންމާފަ، އެތަނަކުން އެ ކުޅޭ އެއްޗެއް ނަގަން ކުދިންނަށް ބާރުއެޅުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުދިންނަށް ސްޓާވެސް ދެވިދާނެ. ނޫނިއްޔާމު އަޅުގަނޑުމެންނަށް ކުދިންނަށް އެއްޗެއްވެސް ދެވިދާނެ. ނޫނިއްޔާ އަޅުގަނޑުމެންނަށް ހަމަ ކުދިންނަށް ކިޔައިދެވިދާނެ ކުޅޭ އެއްޗެހި ނެގީމަ ގޭތެރެ ރީތިކޮށް އޮންނަ ވާހަކަޔާ، އަދި އެކަމުގެ ސަބަބުން އެންމެންނަށްވެސް ގޭތެރެ ރީތިވާނެ ކަމާ އެ ހުރިހާ އެއްޗެއް. އެހެންވީމަ ކޮންމެ ފަހަރަކުވެސް ކުޅެ ނިންމާފަ ކުޅޭ އެއްޗެހި ނަގައިފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ކޮށްދޭން ބުނި ކަމެއް ކުދިންނަށް ކޮށްދޭ ކަމުގަ ވާނަމަ، ކުދިންނަށް އެބަ އިނގޭ މީ ކުޅެ ނިންމާފަ ތިމަންނަ ކޮންމެހެން ވެސް ކުރަން ޖެހޭ ކަމެއްކަން. ހަމަ އެގޮތަށް މިސާލަކަށް ބުނަންޏާމުން ކްލާސްރޫމްގަ ސަކަރާތް ޖަހާ ވާހަކަ ޓީޗަރު އަބަދު ބުނާ ކަމުގަ ވަންޏާ ކުދިންނަށް ހަމަ ކޮށްދެވިދާނެ ކަމެއް އެއީ ޓީޗަރުގެ ފަރާތުން 3 ދުވަސް ވަންދެން އެއްވެސް ކަހަލަ ކޮމްޕްލެއިނެއް ނާންނަ ކަމުގަ ވާނަމަ މަންމަ ފްރައިޑޭގަ ބީޗަށް ގެންދާނަމޭ، ނޫނިއްޔާމު މޫދަށް ގެންދާނަމޭ. އެހެން ބުނެފި ކަމުގަ ވާނަމަ އެކަމެއް ކޮށްދިނުމަކީ ކުދިންގެ ހިތުގަ އެކަމަށް އެ އިންނަ ލޯބިވެސް އިތުރުވެގެން ދާނެ ކަމެއް، ކުދިންނަށް ކަމެއް ދަސްވެސް ކޮށްދެވޭނެ ކަމެއް، އޭގެ އިތުރަށް އެ އިންނަ އިތުބާރުވެސް އިތުރުވެގެން ދާނެ ކަމެއް. އެހެންވީމަ އަޅުގަނޑުމެން ކުދިންނާ ދިމާލަށް ހަޅޭއްލަވައިގަނެފަ ކުދިންގެ ޑިސިޕްލިން ކުރުވުމުގެ ބަދަލުގަ އަޅުގަނޑުމެން އެބަ ޖެހޭ އެކަމަށް މަޑުމައިތިރިކަމާ އެއްކޮށް ރީތި ބަހުރުވައިން ވާހަކަ ދައްކާ ކުދިންނާ ރީތިކޮށް އިހުތިރާމާ އެކު ވާހަކަ ދައްކައިގެން އެކަންތައްތައް ކުރުވަން. އަދި އެކަންތައްތައް ނުކުރަން ކުއްޖަކު އުޅޭ ކަމުގަ ވާނަމަވެސް، ކުދިން ގައިގަ ތަޅާ، ކުދިންނަށް އަދަބުދީ، ކުދިން ރޮއްވާ، އެ ހުރިހާ ކަމެއް ކުރުމުގެ ބަދަލުގަ ދެމީހުން ވެސް ހަމަޖެހިލީމަ، ރީތި